하면 좋아. 알겠습니다. 나이스 히터. 좋아. 나이스 버터. 나이스 들어. 자, 오늘 지금 800목발 빨라. 지금 저희 집에는 처형로 와 있거든요. 그래서 자고 가는지 안 자고 가는지를 확인해야 될 것 같아요.
아, 집에 알겠어. 좋아. 자, 이거 하나 더 브레이크. 누구야? 네. 우리 할게. 잠시만요. 그래, 나이스 파드려. 원래 이 킥살부터 시작하면 바로 거야. 빨리. 아, 씨, 미안. 딱 들어왔어, 라인에. 아니야. 야. 뭐야? 있어요. 있어? 오이 친구. 야, 나 아직 모르는데. 이거 베테랑인데. 그자. 날 먹었네. 라임은 두 번 맞추시네. 아홉 사람 안 잡아있네. 나이스, 괜찮아. 좋아. 아, 바운드 시킬 걸. 한 번 더. 아, 씨. 아, 실망다. 그래, 색깔 안 들어와도 돼. 오케이. 아, 힘들어가. 죄송합니다. 좋아.
그때 시작해. 그때쯤 연습. 똑같은 사람들이 아 진짜. 거의 너무 아 이거를 왜 자꾸 때리냐. 자 이제 원점이야. 나이스 나이스. 오케이. 라인 라인. 나이스 히터. 아 진짜. 아씨 라인. 아 죄송합니다. 조금 힘이 실려야 돼. 그래야 저런. 이걸 넘겼네. 됐어 됐어. 파이. 와. 나이스. 한 개. 전체 불명예. 들어왔어? 어? 아씨 나 폴이라고 그냥 툭 쳤는데. 와씨 많이 나가는 줄 알았는데 진짜 저거 나가. 어디야 어디야. 동욱이 형 오랜만에 식사하고 갔어. 동욱이 형 오랜만에 식사하고 갔어.
아니. 여기 네 명 갔다 갈 거예요. 그냥 한양 돈방으로 갈게. 지훈이 밥 먹고 가나? 네. 출전 타임. 멋있게 하네. 죄송합니다. 괜찮아, 괜찮아. 너무. 오케이. 안필수 거 아니야? 아, 필수 미안. 좋아. 감사합니다. 그렇지. 오, 타이의 지배자. 좋았어. 나이스. 포인트는 다 내가 낸다. 야, 밀고 들어갈게. 와, 씨. 나 완전 나간 줄 알고. 사이드 아웃. 그거 완전 많이 나간 줄 알았어요. 원쓰리. 한 개. 날 잡혔어. 나도 못 받아주니까. 아, 이게 진행이 안 돼. 지금은 이제. 지금 조금 될 것 같아. 받아줄 수 있으니까. 잘 주시니까. 받아도 되니까. 그리고 와! 나이스 왔다. 난 네 서브 두 개에서 잡자잉. 5-4. 파이팅! 나이스! 야, 친구야.
안 떨어지네. 저 마지막에 그렇게 칭찬하다고? 66. 아 6이구나. 아유 저 장관님. 6 몇시? 아니야. 유수. 66. 이거 매치였습니다 형님. 아니야. 이거 어쩔 수 없습니다. 야, 코스가 뭐 빅살가 들어와. 아니야. 퍼스트 들어가. 볼. 내가 반짝게. 야, 빵 깐다는 게 굴려버렸다. 나 이거 레슨 한다고. 우리 잠깐 들어갔다. 영원히 어디로 갈 건데? 이번에 똑같이 하겠습니다. 알았어. 야, 더블 하나 주면 되지 않았나? 하나 더. 아니. 우리가 일이야. 매치야. 아, 매치야? 오케이. 맞네. 8부에서. 거기서 7부에서. 연구. 나 영구. 나 너는 매치. 여기 광수님 맞아? 방금 맞아. 맞네. 형국이 형이 내가 좀 늦었어. 맞다. 형목 있었다. 연구. 우리 작전 들어갔어요. 매치.
이거 이겨내. 할 수 있어. 작전이 필요 없는 로브가 있다는 걸 잊었어. 어이 하나. 됐어. 좋아. 하나 누가 치냐? 나 무서워가지고 되지 못하겠다. 아이, 족발 물고 가야 되는데. 자, 친구야, 1번 작전. 연기가 떨어질 것 같은데. 힘이 너무 갔다 이거. 와 이거지. 뭐지? 이미 오늘. 야, 요거 따고 니 서브에서 끝내자. 오케이 할 수 있어. 어. 아 죽었다. 죽었다. 아 볼이라 했는데 때려가지고. 와! 아, 큰일 났다. 미안. 가자. 탱구 어디로? 야, 진짜 바지를 얻었네. 아, 이때 진짜 질린다. 야, 이거 뭐 타이에서 한 20분 해줘서 아유.